समझिरकुन जय सेवा दोस्तों नाकु वाट्साप नागा नावेरी वाता वेटू न्यूज़ नेंदकु नावेरी वाता ಮೊದಲಿದ್ದಕ್ಕೆ RTCದ್ಗ ಬಸ್ ಹೆವಿ ಡ್ರೈವರ್ ಬಸ್ ಡ್ರೈವರ್గా ಮರಟು ಟ್ರೈನಿಂಗ್ ಎತ್ತುವಲ್ಲ ಅವಕಾಶ ವಾತ ಅದು ನ್ಯೂಸ್ನ ವಾತ ತಪ್ಪ ವೇಟಿ ನ್ಯೂಸ್ನಾಗ కాబట్టి ನನಗಿರೆ ఉండే ಬೋಂಕೆ ಸಮಾಚಾರ ಯೌಸಿ ಸೆಲ್ಲ ಇದೆ ಊರ್ಗಿರೆ ನಾ ಇದು ವಿಡಿಯೋ ರೂಪಂಗ ಯವಾಣಂಜರೆ ಇದು ವಿಡಿಯೋ ಕೇವಲ ಆಶ್ರಮ ಅಂತ ದೋಸ್ತ ఓకే దోస్తో ಅದು వేటు న్యూస్నాక బాగా మెసేజ్ వాత అయితే ಅದು మెసేజ్ మీకు తోచరే తెలుగుతే అక్షరాలకు మొత్తంగా వేకును గోండితే కన్వర్జేషన్ కీసి మీకు అర్థమైన వెహకంజరే కోరుకుంటారు మనతో వెహాంతోనే సో మీరు గమనించుకును ఒకవేళ మీకు లైట్ మోటార్ వెహికల్ లైసెన్స్ మొత్తకే డ్రైవింగ్ లైసెన్స్ మొత్తకే సొంజుకును అప్లై కియానా అప్లై కింటు మంటే డ్రైవింగ్ కరుసుకును బస్ డ్రైవర్గా చేయవచ్చు ఓకే దోస్తో నన్ను ఇంక చదవాంతో చదువుకును మీకు వేహాంతో మంటే మీరు బోరే మీకు ఇంట్రెస్ట్ మొత్తకే బోర్ అయితే మీకు బొంక అయితే ఇంట్రెస్ట్ మన అంతా ఓర్ సొంచుకును అప్లై కిసి ట్రైనింగ్ కిలే కోసిత్ కియన కీకిటింజరే నావా కోరికమంతా ఓకే దోస్తో కింటు ఆర్టీసీ ప్రయాణం సురక్షితం సుఖవంతం శుభప్రదం ఏడీబీ నవంబర్ 1 నుంచి డ్రైవర్స్ ట్రైనింగ్ కొత్త బ్యాచ్ ఆర్టీసీ ఆదిలాబాద్ డిపోలో హెవీ మోటార్ వెహికల్ డ్రైవర్స్ ట్రైనింగ్ కొత్త బ్యాచ్ను నవంబర్ 1 నుండి ప్రారంభించనున్నామని డిపో మేనేజర్ కల్పన ఒక ప్రకటనలో తెలిపారు. ఆసక్తి గల అభ్యర్థులు హెవీ మోటార్ డ్రైవింగ్ నేర్చుకోవడానికి డిపో కార్యాలయంలో సంప్రదించాలని సూచించారు. ఈ ట్రైనింగ్ ప్రోగ్రాం 30 రోజులు ఉంటుంది అన్నారు. ఫీజు ₹15,600 ఉంటుందని అభ్యర్థులకు తప్పనిసరిగా లైట్ మోటార్ డ్రైవింగ్ లైసెన్స్ ఉండాలన్నారు. ఓకే దోస్తో కేంస్థిటికి నవంబర్ వాయవల్మైన 1 ತಾರೀಖಿನಲ್ಲಿ ಸ್ಟಾರ್ಟ್ ಅಂತ ಬರುತ್ತೆ. ಹಿಂಗೆ 1 ತಾರೀಖಿನಲ್ಲಿ ಸ್ಟಾರ್ಟ್ ಅಂತ ಬರುತ್ತೆ. ಇದು ಇನ್ಕೆ ಮರಟು ಇದು 2 ವಾರಕ್ನಾಗ ಸಂಜುಕುನು ಆಫೀಸ್ನಾಗ ಸಂಜುಕುನು ಪೂಸ್ಕಿಯಾನ ಅಪ್ಲೈ ಕೇವಲ್ ಮತ್ತೆ ಅಪ್ಲೈ ಕಿಯಾನ ಮಹಾಗಬಾತಿ ಫಸ್ಟ್ತೆ ಲೈಟ್ ಮೋಟರ್ ವೆಹಿಕಲ್ ಡ್రైవింగ్ లైసెన్స్ನ ಮಂದನೆ ತಪ್ಪು ತಾಂಕಿ ಟ್ರೈನಿಂಗು ಒಂದು ಮೈನ ಮದ ಅಂತ ಬತ್ತಿಗೆ 15,000 ತಲ್ ₹600 అంత. ఓకే దోస్తో కేంస్థిటికి ఇంట్రెస్ట్ వాళ్ళు పొందవచ్చు ఇంట్రెస్ట్ సెల్లర్ ಅವರು ಮಂದవచ్చు అని ఇక్కడ చూడడు దోస్తో ಹೀಗೆ ಇತ್ತೋರ್ ಮಂತ ಇದು బట్లే 15,000 చేంజ్ మంత కాబట్టి వరుణ్గా మందవచ్చు వరుణ్గా సెల్లె మందవచ్చు బట్ ಲೈಟ್ ಮೋಟರ್ ವೆಹಿಕಲ್ ಮತ್ತರೋರ್ ಮಾಯನಲ್ ಅದು ಕಿಯನ म्हणजे ಫ್ಯೂಚರ್ ತಗ నీకు బస్సే ఆయి బస్ ఆయివేగి సోని బతి నీకు ఫ్యూచర్ తా కామ్ సీంత కాబట్టి నిమ్మే కోసిత్ ಕಿವಲ್ ನೀವು ಬಾಧ್ಯತೆ ಇಂದ್ರೆ ನಂತ ವೆಚ್ಚರ್ ಮಂತನ್ ಓಕೆ ದೋಸ್ತ ಮನಾಂತನ್ ಜೈ ಸೇವಾ.